హాయ్ అండి, అమెరికాలో మీ అనుకి స్వాగతం. నేను మీ అను. ఈరోజు మన వీడియో ఏంటంటే, మేలో ఈ విధంగా స్నో పడుతుంటే బయట వేసిన కూరగాయ మొక్కలు సీడ్స్ నుంచి వచ్చినవన్నీ ఉన్నాయి కదా, ఆ మొక్కలన్నీ ఈ స్నోకి ఏమీ కాకుండా ఉండడం కోసం నేనేం చేశాను, చేసిన ప్రయత్నం ఫలించిందా లేదా అనేది ఈరోజు వీడియో. ఇదిగోండి, స్నో అని చెప్పి ముందే తెలుసు కదా, సో మొక్కలన్నిటినైతే ఈ విధంగా కవర్ చేశాను. ఎక్కువ ఉన్న వాటిల్లో ఉన్న మొక్కలన్నీ ఇక్కడే ఈ బెడ్లోనే ఉన్నాయన్నమాట. ఇది చాలా చిన్నది, కానీ ఇందులో ఉన్న మొక్కలైతే నాకు కావాల్సిన మొక్కలు ఇవైతే కంపల్సరీ ఉండాల్సిన మొక్కలు అనమాట. తర్వాత వేయడానికి సీడ్స్ కూడా లేనివి అనమాట అవి. ఇక్కడ ఇదంతా అయితే పుదీనా అనమాట. ఇదేం కవర్ చేయను, ఎందుకంటే అది వింటర్లో కూడా వదిలేసిందే, వచ్చేసిద్ది మళ్ళీ. ఇవిగోండి, ఇవి వచ్చేసి చిక్కుడుకాయ మొక్కలు. విత్తనాలు నేను చాలానే పెట్టాను, కాకపోతే మొక్కలు అయితే 2 వచ్చినాయి. ఒక మొక్క మా వాడు పీకేశాడు, ఇంతకు ముందటి సైడ్ ఉన్నది. ఇక్కడైతే 2 మొక్కలు వచ్చినాయి. ఆ మొక్కలకి ఈ విధంగా పూల కుండీలు ఉంటాయి కదా, ఆ కుండీ ఎంటీది ఉంటే దాన్ని పెట్టి ఇలా రాయి అయితే పెట్టాను బరువుగా, ఎందుకంటే గాలికి లేవకుండా ఉంటుందని చెప్పి. ఇంతే, ఇక్కడ కూడా ఈ కవర్ పెట్టి మొత్తం చుట్టూతా ఇదిగోండి ఇలా రాళ్ళు అయితే పెట్టేశాను. ఇదిగోండి, ఇక్కడ మొక్కలైతే ఇవన్నీ బయట స్టోర్లో నుంచి తెచ్చుకున్నవి అనమాట. చెర్రీ టమాటోసు, బ్రింజల్ వంకాయ, చిల్లీస్, మిరపకాయ మొక్కలు ఇవన్నీ ఉన్నాయన్నమాట. ఇక్కడ ఫస్ట్ ఇలా ఒకదానికి పెడదామంటే మళ్ళీ వెంటనే ఇంకోటి, ఎందుకని ఈ 2 మొక్కలకు కలిపి ఒక కుండీని పెట్టాను అనమాట. ఇదిగోండి, మొత్తం ఇక్కడ వంకాయ మొక్కకి, ఆ టమాటా మొక్కలకి రెండింటికి కలిపి ఈ కుండీలు 2 ఇలా పెట్టాను. కొంచెం మట్టి తీసి పెట్టాను అనమాట. ఇక్కడ ఉన్నాయి ఇంకొక 2 చిక్కుడుకాయ చెట్లు. దీనికి ఎలా పెట్టాలనేది నాకు అర్థం కాలేదు. సో చుట్టూతా ఈ స్టోన్స్నే పెట్టేసి దీనికి పైన ఒక రాయి పెట్టాను అనమాట. ఇదిగోండి, ఈ విధంగా పెట్టేశాను. ఎలా ఉంటాయి ఏంటి అనేదైతే నాకు తెలీదు. ఆ రోజు ప్రయత్నం అయితే ఆ విధంగా చేశాను. ఇక షాపుల దగ్గర వీటి దగ్గర ఈ స్నో పడుతుందని ముందే తెలుసు కాబట్టి షాపుల్లో ఉన్న బయట ఉండే మొక్కలన్నీ తీసి వీళ్ళు లోపల పెట్టుకొని ఈ విధంగా కవర్ చేశారనమాట. ఇదిగోండి, లోపలికి వచ్చి ఇలా చూస్తే కనుక మొత్తం ఈ విధంగా కార్టుల్లో అన్ని మొక్కలన్నీ అయితే ఇలా సర్ది పెట్టున్నారు. ఇది వచ్చేసి మా ఇంటి దగ్గర పక్కన వాళ్ళు చేసి ఈ విధంగా ప్రొటెక్ట్ చేసుకున్నారనమాట మొక్కలను అయితే. ఇదిగోండి, ఇది వచ్చేసి సాటర్డే మార్నింగ్ 9కి అలా అనమాట. స్నో ఇంకా లేదు అని చెప్పి, అసలు దీని మీద పడిన స్నో వెయిట్కి కూడా మొక్కలు పోతాయేమో అని చెప్పి ఈ కవర్ అయితే ఒకసారి మొత్తం తీసేసి ఈ స్నో మొత్తము కిందకు అనేసి మళ్ళీ కవర్ వేసాను అనమాట. స్నో అయితే ఇక లేదు, కాకపోతే టెంపరేచర్స్ కొంచెం చల్లగానే ఉన్నాయి కదా, ఎందుకులే అని చెప్పి ఆ కవర్ అయితే మళ్ళీ వేసి కవర్ చేశాను అనమాట. చూసారా, ఆ కవర్ మొత్తం స్నో పడి ఉందన్నమాట. అదిగోండి, ఆ విధంగా ఉంది. ఆ వెయిట్కి ఉన్న మొక్కలన్నీ చిన్న చిన్న మొక్కలే కదా, మళ్ళీ ఆ వెయిట్కి కూడా ఏమన్నా అవుతాయేమోలే అని చెప్పి తీసేశాను. అలా మొత్తం ఆ స్నో అది అంతా కవర్ మీద తీసేసి మళ్ళీ కవర్ వేసి కవర్ చేశాను అనమాట. అసలు స్నో ఎలా పడింది ఏంటనేది చూడండి. ఇది వచ్చేసి సాటర్డే మార్నింగ్ 9కి అట్లా అనమాట ఈ వీడియో తీసింది. స్నో అయితే పడ్డం ఆగిపోయింది ఆ టైంకి. మొక్కలన్నీ అయితే ఈ విధంగా ఉన్నాయి. నేను మా మొక్కలు కొంచెం స్నో ఉన్నాయి అన్నీ కదిల్చాను అనమాట, మొత్తం క్లీన్ చేశాను. ఇదిగోండి, ఇది వచ్చేసి సండే మార్నింగ్ 6:37 ఈ లోపు అనమాట. బాగానే సన్నీగా ఉంది. సండే అయితే కొంచెం బాగానే ఎండ అట్లా కనిపిస్తూ ఉంది. టెంపరేచర్స్ మరీ లో లేవు, అలా అని హై లేవు. 45-50స్లో ఉందన్నమాట ఆ రోజు. ఇక కవర్ అయితే మొత్తం తీసేసాను. ఇదిగోండి, ముందు రోజే స్నో మొత్తం క్లీన్ చేసేసాను కదా, జస్ట్ కవర్ వరకు వేసాను, ఎందుకంటే బాగా చల్లగా ఉందని చెప్పి. ఆ తర్వాత రోజు మొక్కలన్నీ ఇదిగోండి ఆ స్నో కూడా కరిగిపోయి అట్లా ఉన్నాయన్నమాట ఆదివారానికి. ఇదిగోండి, ఇందులో ఉన్న మొక్కలే నాకు మెయిన్ ఇంపార్టెంట్ అన్నాను కదా, కావాల్సిన మొక్కలని చెప్పి అన్నీ గోరుచిక్కుడు, గోంగూర, తోటకూర ఇవన్నీ ఇక్కడే ఉన్నాయన్నమాట. మళ్ళీ వేసుకోవడానికి నా దగ్గర సీడ్స్ కూడా లేవు. ఈ మొక్కలు నాకు కంపల్సరీ కావాల్సిన మొక్కలు. సో ప్రయత్నం అయితే ఫలించింది, మొక్కలన్నీ అయితే బాగున్నాయి. ఈరోజు మండే మార్నింగ్ కూడా చూశానమాట, అన్నీ బాగానే ఉన్నాయి. ఒక దోసకాయ కొంచెం తేడాగా ఉన్నాయి, మరి ఎట్లుంటాయో తెలియదు. ఇవి కూడా దోసకాయే. ఇదిగోండి, ఈ గ్లాస్ పెట్టున్నాను కదా, ఇక్కడ దోసకాయలే 3 రకాలు వేస్తున్నాను అనమాట. ఇదొక రకం దోసకాయలు, ఇది వచ్చేసి చిక్కుడుకాయ.
మొక్కలన్నీ బాగున్నాయి ప్రస్తుతం వరకు అయితే. ఇంకా అటు సైడ్ ఉన్న మొక్కలు ఉన్నాయి కదా, వంకాయ టమాటా, అవి ఇదిగోండి టమాటా మొక్కలు, ఇవి బాగున్నాయి. ఆ రోజు తీసిన వెంటనే అయితే కొంచెం ఫ్రీజ్ అయిపోయినట్టు గట్టిగా ఉన్నాయన్నమాట ఆకులు, అవి అన్నీ ఎలా ఉంటాయో ఏమో అనుకున్నాను. తర్వాత కొంచెం సేపటికి నార్మల్గా వచ్చేసి మొక్కలన్నీ బాగానే ఉన్నాయన్నమాట. ఇది వచ్చేసి వంకాయ మొక్క. నేను ఇవి కుండీలు కదలకుండా ఉంటాయని చుట్టూతో కొంచెం గుంతలాగా చేసి పెట్టాను అనమాట. అవి ఇక్కడ వచ్చేసి తెలుసు కదా, పచ్చిమిర్చి చెట్లు ఉన్నాయన్నమాట. ఇదిగోండి 3 రకాల పచ్చిమిరపకాయ చెట్లు అయితే ఉన్నాయి. ఇవి కూడా బాగున్నాయి. ఇలా మొత్తం టమాటా మొక్కలు, పెట్టిన మొక్కలు నేను కవర్ చేసినవి అన్నీ అయితే ఏమీ అవ్వలేదు, బాగున్నాయి. ఒక దోసకాయ కొంచెం తేడాగా ఉన్నాయి. అవి మరి ఎట్లుంటాయో ఏమో తెలీదు. అందులోనూ ఆ దోసకాయ ఒక రకం అయితే అలా ఉన్నాయి, మిగతా 2 రకాలు బాగానే ఉన్నాయి. ఈ కొత్తిమీర ఇవి అయితే నేను కవర్ చేయలేదు, ఎందుకంటే లాస్ట్ ఇయర్ సీడ్స్ వస్తూ ఉన్నాయి, అది అవసరం లేదులే అన్నట్లు వదిలేశాను. ఇంకోటి వచ్చేసి ఇక్కడ చిక్కుడుకాయ ఉన్నాయి కదా, ఆ చిక్కుడుకాయ కూడా చూద్దాం. ఇదిగోండి చిక్కుడుకాయ మొక్కలు కూడా ఈ విధంగా బాగున్నాయి అన్నమాట. మొక్కలు అన్నీ బాగున్నాయి, ఏ మొక్కలు అయితే పోలేదు. కొన్ని యాపిల్ ట్రీకి యాపిల్స్ పడినాయి, అవి ఏమన్నా పోతాయేమో అనుకున్నాను. ప్రస్తుతం వరకు అవి కూడా మంచిగానే ఉన్నాయి, పిందెలు కూడా. ఇలా మొక్కలన్నీ అయితే మంచిగా ఉన్నాయి అన్నమాట. ఇప్పటికైతే ఈ మొక్కలన్నిటినీ ఈ విధంగా కాపాడుకున్నాము. ఇక్కడ ఉండే వాతావరణం వెరైటీ వాతావరణం, విచిత్రంగా ఉంటుందన్నమాట. స్నో ఇప్పుడు పడింది కదా, హేల్స్ కూడా పడతాయి అన్నమాట ఇక్కడ బాగా. అంటే వడగళ్ళ వర్షం ఉంటుంది కదా, ఆ వడగళ్ళ వాన కూడా పడిద్ది. ఎప్పుడు పడిద్దో ఏమో తెలియదు. అది పడిందంటే ఇక మొక్కలన్నీ అవుట్. ఎందుకంటే ఈ స్నో అన్న కొంచెం మనకు ముందే తెలిసిద్ది స్నో పడుతుంది అని చెప్పి, అదేంటంటే వర్షంలాగే చూపించిద్ది, పడ్డం మాత్రం ఆ హేల్స్ పడతాయి. ఈ హేల్స్ ఆ వర్షమా ఏంటనేది మనకు అసలు అర్థమే కాదనమాట. అందుకని ప్రొటెక్ట్ చేసుకోవడానికి కూడా కుదరదు. ఏదన్నా పెట్టినా కూడా హోల్స్ పడతాయి అన్నిటికీ. ఈ స్నో అనుకోండి, ఇదిగో ఈ విధంగా కొంచెంలో కొంచెం అన్నా కాపాడుకోగలము. ఆ హేల్స్ పడినాయి అంటే ఆకులన్నీ డ్యామేజ్ అవుతాయి, మొక్కలు కొంచెం స్లోగా గ్రోత్ అది ఉంటుంది మళ్ళీ. ఇదనమాట ఈరోజు వీడియో. ఈ వీడియో మీకు అందరికీ నచ్చింది అని అనుకుంటున్నాను. మరొక మంచి వీడియోతో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ ఫర్ వాచింగ్.